ޚަބަރު ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. މިހާތަނަށް ބެލުނު ފޯމްތަކަށް ބަލާއިރު، ކޮލަމްބޯއާ ޓްރިވެންޑްރަމްގަ ވޯޓް ފޮއްޓެއް ބެހެއްޓޭ ވަރަށް ރަޖިސްޓްރީ ކޮށްފައިވާ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ހާމަކޮށްފި. އެމްއެންބީސީ ވަންއަށް މައުލޫމާތު ދެއްވަމުން އެ ކޮމިޝަންގެ އޮފިޝަލަކު ވިދާޅުވީ، މިހާތަނަށް ރަށް ނޫން އެހެން ރަށެއްގަ ވޯޓްލުމަށް އެދި 3858 މީހުން ރަޖިސްޓްރީ ކޮށްފައިވާ ކަމަށް. އިލެކްޝަންސްގެ އޮފިޝަލް ވިދާޅުވީ، އެއީ މިހާތަނަށް ސާފުކުރެވުނު އަދަދު ކަމަށާ، އަތޮޅުތަކުގެ ހުރިހާ ފޯމްތަކެއް އަދި ލިބިފަ ނުވާ ކަމަށް. ރާއްޖެއިން ބޭރުގަ ރަޖިސްޓްރީ ކުރި އަދަދަށް ބަލާއިރު، ޓްރިވެންޑްރަމްގަ ވޯޓްލުމަށް 330 މީހުން އަދި ކޮލަމްބޯގަ ވޯޓްލުމަށް 458 މީހުން ރަޖިސްޓްރީ ކޮށްފައިވާ ކަމަށް އިލެކްޝަންސް އޮފީހުން ވިދާޅުވޭ. އިލެކްޝަންސްގެ އޮފިޝަލް ވިދާޅުވީ، މިހާތަނަށް ސާފުކުރެވުނު ފޯމްތަކަށް ބަލާއިރު، 11 ރިސޯޓެއްގަ ވޯޓް ފޮށި ބެހެއްޓޭ ވަރަށް މީހުން ރަޖިސްޓްރީ ކޮށްފައިވާ ކަމަށް. ހުރިހާ ފޯމެއް މުޅިން ނިމި، އެންމެ ފަހުގެ ޖުމްލަ އެނގޭވަރު ވާނީ އަންނަ އަންގާރަ ދުވަހު ކަމަށްވެސް އިލެކްޝަންސުން މައުލޫމާތުދޭ. ވޭތުވެދިޔަ ތިން އަހަރަށް ބަލާއިރު، ރާއްޖޭގަ މަސްތުވާތަކެތި ބޭނުންކުރާ މިންވަރު 50% ދަށްކުރެވިފައިވާކަމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހާމަކުރައްވައިފި. ވޭތުވެދިޔަ އަހަރު ފުލުހުންގެ ޑްރަގް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓުން ކުރި މަސައްކަތް ނޫސްވެރިންނާ ހިއްސާކުރުމަށް ބޭއްވި ބައްދަލުވުމުގަ ޑްރަގް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓްގެ ހެޑް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް މުޙައްމަދު ޖިނާހް ވިދާޅުވީ، ވޭތުވެދިޔަ އަހަރު އަތުލައިގެނެވުނު މަސްތުވާތަކެތީގެ އަގު 11.2 މިލިއަން ރުފިޔާއަށް އަރާ ކަމަށް. މަސްތުވާތަކެއްޗަށް ހުޅުވިފައިވާ ދޮރުތައް ބަންދުކުރުމަށް ސަރުކާރުން ވީ ވައުދާއެކުހެން، އެކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރަމުންދިޔަ ފުލުހުން ވެސް އެމީހުންގެ މަސައްކަތް ފުޅާކޮށް، އެ މަސައްކަތްތައް އިތުރަށް ވަރުގަދަ ކުރި. މަސްތުވާތަކެތި ރާއްޖެ އެތެރެވާ ދޮރުތަކާ އެ ބޭނުންކުރާ މީހުން ހޯދުމުގެ މަސައްކަތް ފެށި. މިގޮތުން ފުލުހުން މަސައްކަތް އަމާޒުކުރީ ދެ ގޮތަކަށް. މިގޮތުން ފުލުހުން އެންމެ ފުރަތަމަ މަސައްކަތް ކުރީ، މަގުމަތީގަ މަސްތުވާތަކެތި ބޭނުންކުރާ ކަމަށް ޝައްކު ކުރެވޭ މީހުން ބަލާ ފާސްކުރުމުގެ މަސައްކަތް. މިގޮތުން ތަފާތު އެކި މަސްމަހު ފުލުހުން ބަލާ ފާސްކުރުމުގެ މަސައްކަތް ގެންގޮސްފައިވާ ގޮތް މި ތާވަލުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ. މިގޮތުން ސެޕްޓެމްބަރު މަހު އެންމެ ގިނަ އަދަދަކަށް ފުލުހުން އާންމުން ބަލާ ފާސްކޮށްފައިވާކަމަށް އަޅުގަނޑުމެންނަށް މި ތަފާސް ހިސާބުތަކުން މި ދައްކަނީ. އެއީ 1143 މީހުން. ޖުމްލަ މި އަދަދު 7218އަށް އަރާ. މަގުމަތީގަ މީހުން ބަލާ ފާސްކުރުމުގެ އިތުރުން ފުލުހުން ވަނީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަށް އަމާޒުކޮށް، ތަފާތު އޮޕަރޭޝަންތައް ވެސް ހިންގާފަ. މިގޮތުން މާލެއާ ހުޅުމާލެ ވިލިނގިލީގަ 175 އޮޕަރޭޝަން ހިންގާފަވާއިރު، އަތޮޅުތަކުން އަޅުގަނޑުމެންނަށް 85 އޮޕަރޭޝަން ހިންގާފަވާކަމަށް ފުލުހުންގެ ތަފާސް ހިސާބުން ދައްކާ. މި އޮޕަރޭޝަންތަކުގަ އަތޮޅުތަކުގަ އެންމެ ގަދައަށް އޮޕަރޭޝަން ހިންގުނު އަތޮޅުތަކަކީ ހާ ދާލު، ނޫނު، މީމު، ދާލު އަދި ތާ އަތޮޅުގެ އިތުރުން ލާމު އަތޮޅާ ފުވައްމުލަކުގެ އިތުރުން އައްޑު އަތޮޅު. ތަފާތު އޮޕަރޭޝަންތަކުގަ ފުލުހުން ހައްޔަރު ކުރެވޭ މީހުންގެ އަދަދު އަހަރުން އަހަރަށް ދަށްވެފަވާކަން އަޅުގަނޑުމެންނަށް މި ފުލުހުންގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު ފާހަގަކުރެވޭ. މި ގުރާފުން ތި ފެނިވަޑައިގަންނަވަނީ 2009 ވަނަ އަހަރު ހައްޔަރު ކުރެވުނު، އެހެން ނަމަވެސް 2010 ވަނަ އަހަރު އެ މައްސަލަތައް ތަހުގީގު ކުރެވި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވިފަވާ ގޮތް. މި ތާވަލުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ 2010 ވަނަ އަހަރު ފުލުހުން ހައްޔަރު ކުރި މީހުންނާ އަދި ފުލުހުންނަށް ހުށައެޅުނު މައްސަލަތަކާ އަދި ހަމައެއާއެކީގަ ދައުވާކުރުމަށް އެދި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވާފަވާ މައްސަލަތައް. ތަފާތު އެކި އޮޕަރޭޝަންތަކުގަ ފުލުހުން 48 މީހަކު ހައްޔަރުކޮށްފަވާއިރު، މި 48 މީހުން ޝާމިލްވާ 33 މައްސަލައެއް ފުލުހުން ވަނީ ތަހުގީގުކޮށްފަ. މަސްތުވާތަކެއްޗާ ގުޅުންހުރި މައްސަލަތަކުގަ ދައުވާކޮށްދިނުމަށް އެދި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް ހުސްވި އަހަރުވެސް ގިނަ މައްސަލަތަކެއް ފޮނުވާފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެންމެ ގިނަ އަދަދަކަށް ދައުވާކޮށްދިނުމަށް އެދި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް މައްސަލަ ފޮނުވާފަ ވަނީ އޮކްޓޫބަރު މަހު، އެއީ 195 މައްސަލަ. މިއާއެކީގަ މުޅި އަހަރަށް އަޅާ ބަލާއިރުގަ 1176 މައްސަލައެއް ދައުވާކޮށްދިނުމަށް އެދި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް ހުސްވި އަހަރު ފުލުހުން ވަނީ ފޮނުވާފަ. މި ސްލައިޑުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ރާއްޖޭގެ މަސްތުވާތަކެތީގެ މާހައުލުގަ ދައުރުވަމުން ދަނިކޮށް ފުލުހުން އަތުލައިގަތް ތަކެއްޗާ އަދި އެތަކެތީގެ އަގުތައް. މިގޮތުން އަތުލައިގަނެވުނު ހެރޮއިންގެ އަދަދު މިވަނީ 3.3 ކިލޯގްރާމުގަ، އަދި ހަމައެއާއެކީ ކެނަބިސްގެ އަދަދު މިވަނީ 5.5 ކިލޯގްރާމުގަ، އަދި 790 ފުޅި ރާ ފުލުހުން މިވަނީ ހުސްވި އަހަރު އަތުލައިގެންފަ. މިތަކެތީގެ އަގުތަކަށް ބަލާއިރުގަ ކެނަބިސްގެ އަގު 3.2 މިލިއަން ރުފިޔާއަށް އަރާ، ހެރޮއިންގެ އަގު 6.9 މިލިއަން ރުފިޔާއަށް އަރާއިރު، ބަނގުރަލުގެ އަގު 1.1 މިލިއަން ރުފިޔާއަށް އަރާ. މި ހުރިހާ ތަކެއްޗެއްގެ އަގު މުޅި ޖުމްލަ މަގުމަތީގެ އަގުން ބަލާއިރުގަ ހުސްވި އަހަރު ފުލުހުން އަތުލައިގަތް މަސްތުވާތަކެތީގެ އަގު 11.2 މިލިއަން ރުފިޔާއަށް އަރާކަމަށް ފުލުހުން މިވަނީ ހާމަކޮށްފަ. ސަރުކާރު ޒިންމާދާރު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް ނުކުރެވެނީ ޑީއާރްޕީގެ މެމްބަރުންނާ ސީދާ ޕާޓީގެ ލީޑަރ އަޙްމަދު ތަސްމީން ޢަލީގެ ސަބަބުން ކަމަށް ވިދާޅުވެ، ޕީއޭގެ ލީޑަރ ޢަބްދުﷲ ޔާމީން ތަސްމީނަށް ބަހުގެ ހަމަލާތަކެއް ދެއްވައިފި. ޔާމީން މިގޮތަށް ބަހުގެ ހަމަލާތަކެއް ދެއްވާފަވަނީ ސަން އޮންލައިނަށް ދެއްވި އިންޓަވިއުއެއްގަ. ޔާމީން ވިދާޅުވެފަވަނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ބޮޑެތި މަސައްކަތްތަކެއް މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހުގަ ކޮށްފަވަނީ ޕީޕަލްސް އެލަޔަންސް، ޕީއޭއިން އިސްނަގައިގެން ކަމަށް. ޔާމީން ވިދާޅުވީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ހުރިހާ ކޮމިޓީތަކެއްގަ ޕީއޭގެ މެމްބަރުން ތިއްބަވާނެ ކަމަށާ، ތަސްމީން ޕީއޭގެ މެމްބަރުން ކޮމިޓީތަކަށް ވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވެ ވާހަކަ ދައްކަވާއިރު، ތަސްމީން މަޖިލީހުގަ މަސައްކަތް ކުރައްވަނީ އެންމެ ކޮމިޓީއެއްގަ ކަމަށް. އެއީ އިމްތިޔާޒުތަކާ ބެހޭ ކޮމިޓީކަން ފާހަގަކުރައްވާ ޔާމީން ވިދާޅުވީ، މިދިޔަ އަހަރު އެ ކޮމިޓީން ބޭއްވީ އެންމެ ހަތަރު ޖަލްސާ ކަމަށް. އަދި އެ ކޮމިޓީގެ މުގައްރިރަކަށް ތަސްމީން ހޮވުމުން ވަރަށް އަވަހަށް މުގައްރިރުކަމުން އިސްތިއުފާ ދެއްވި ކަމަށާ، ތަސްމީން މިހާތަނަށް ވަޑައިންފާ އޮތީ އެ ކޮމިޓީގެ ދެ ބައްދަލުވުމަށް ކަމަށް ޔާމީން ވިދާޅުވި. ޔާމީން ވިދާޅުވީ، މާލިޔަތު ކޮމިޓީގަ ޑީއާރްޕީގެ ބޭފުޅުން ތިއްބެވިޔަސް، އެ ކޮމިޓީގަ އިސްނަގާގެން މަސައްކަތް ކުރައްވަނީ ޔާމީނާ ޕީއޭގެ ޕާލިމެންޓްރީ ގުރޫޕްގެ ރައީސް އަޙްމަދު ނާޒިމް ކަމަށް. ތަސްމީނުގެ ލީޑަޝިޕާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވަނީ، ރައްޔިތުންގެ މަޖިލީހުގަ ދެ ޕާޓީ ގުޅިގެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް ކުރާ މަސައްކަތަށް ތަސްމީނުގެ އެއްބާރުލުން ލިބިވަޑައި ނުގަންނަވާތީ ކަމަށާ، އަދި އެއީ މެޖޯރިޓީ ލީޑަރު ކަމަށް ވާތީ ކަމަށް. އެ އިންޓަވިއުގަ ޔާމީން ވިދާޅުވެފަ ވަނީ، ތަސްމީނަކީ މަޖިލީހުގަ ވާހަކަ ދައްކަވާ ބޭފުޅެއް ނޫން ކަމަށާ، ހަމައެކަނި ރިޔާސީ ބަޔާނަށް އޮޕޮޒިޝަން ލީޑަރެއްގެ ޖަވާބުދާރީ ވާން ޖެހޭތީ އެއަށް ޖަވާބު ދެއްވަނީ ކަމަށް. އަދި މަޖިލީހަށް ވަޑައިގަތަސް ގިނަ ވަގުތު އިންނަވަނީ ސައިކޮޓަރީގަ ކަމަށް ޔާމީން ވިދާޅުވެފަވޭ. ސަރުކާރުން އެއާޕޯޓް ޖީއެމްއާރަށް ކުއްޔަށް ދިނުމަށް މަގުފަހިވުމުގެ ތުހުމަތެއްގެ ގޮތުގަ ޔާމީން ވިދާޅުވެފަ ވަނީ، މާލިޔަތުގެ ގާނޫނަށް ކޮމިޓީން އިސްލާހު ގެނެސް މަޖިލީހުގެ ރައީސް އަބްދުﷲ ޝާހިދުގެ މޭޒުކޮޅު މަތީގަ ގިނަ ދުވަސްތަކެއް ވަންދެން އޮވެ، އެ ބިލް މަޖިލީހުގެ ތަޅުމަށް ގެނައުން ލަސްވުމުން ކަމަށް. ޔާމީން ވިދާޅުވީ، މިއަހަރު ބަޖެޓް ފާސްކުރިއިރު، ދައުލަތުގެ ބަޖެޓުން އެމްއެންބީސީ ވަންއަށް އެއްވެސް ފައިސާއެއް ދީގެން ނުވާނެ ކަމަށް ހުށައެޅި ރެކޮމެންޑޭޝަނަށް މަޖިލީހުގެ ރައީސް އަބްދުﷲ ޝާހިދު ވޯޓަށް އެހުމުގެ ފުރުސަތު ދެއްވާފައި ނުވާ ކަމަށާ، ވޯޓަށް ނޭއްސެވީ ގާނޫނު އަސާސީގެ 75 ވަނަ މާއްދާއާ ހިލާފުވެގެން ނޫން ކަމަށް. ޔާމީން މިފަދަ ބަހުގެ ރައްދެއް ދެއްވާފަ މިވަނީ، ޔާމީންގެ ފާޑުކިޔުންތަކަށް ތަސްމީނު ރައްދު ދެއްވާފަ ވަނިކޮށް. އަދި އަންނަ ރިޔާސީ އިންތިހާބުގަ ޑީއާރްޕީގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް ތަސްމީނު ނުކުތަ ނުދިނުމަށާ، ކުރީގެ ރައީސް މައުމޫން ރިޔާސީ އިންތިހާބަކަށް ނެރުމަށް ޔާމީނާ ގުޅިގެން އައިޑީޕީގަ ހުންނެވުމަށްފަހު، ޑީއާރްޕީއާ ގުޅުނު އުމަރު ނަސީރު މަސައްކަތް ކުރައްވަމުންދާ ދުވަސްވަރެއްގަ. އަދި ޑިސިޕްލިނަރީ ކޮމިޓީން އެޅުއްވި ފިޔަވަޅަކާއެކު އުމަރު ޑީއާރްޕީން ވަކިކޮށްފައިވާ ދުވަސްވަރެއްގަ.